কুনু বেটি যুদি বিয়ার এক মসলা, বিয়ার এক মসলা, মনে করইন এক বেটিরে ইজাব লওয়াত লাগি গেছইন, কইলা অমুকর ছেলে অমুক অত টেকা মোহরানা সাব্যস্ত করিয়া তুমারে তান গেছে বিয়া দিতা, নায়নি? তো তুমি রাজি আছো নি? রাজি আছো নি কওয়ার বাদে, এখন তো বেটিন্তে কান্দইন, আইজকাল কান্দন কমি গেছে অবশ্য, আগে বেটিন্তে বেশি কান্দিতা, অনেক কান্দন উন্দন কমি গেছে। বেটিয়ে বারছায় অখান কইতা আর ঠাস করি কইতো কবুল, অনকু অলা অইগেছে, নায়নি? ঠাস করি কইতো। আচ্ছা, মনে করলাম বেটি কান্দিলেও বালা, কান্দিয়া উন্দিয়া যুদি আনামাতি বই রয়, মাতে না কুন্তা, অয় না, কুন্তা কয় না, তাইলে বুঝা যাইবো বেটি রাজি নায়। বেটি কিতা নায়? রাজি নায়। আর যুদি কান্দিয়া উন্দিয়া বাদে কবুল কয়, তাইলে তো কবুল কইলো। আর যুদি কান্দেও না, কবুলও কয় না, আনামাতি বই রয়, বেটিয়ে কান্দিলও না, কবুলও কইলো না, আনামাতি বই রইলো, তাইলে কিতা বুঝবা? বুঝবা যে বেটি রাজি আছে। বেটি কিতা আছে? রাজি আছে। আসসুকুতু নিসফুর রিদা। খেয়াল করছইন নি? এরলাগি মানষরে বুকে কষ্ট দেইন না জানি। বেটির ইজিন লওয়াত গিয়া একটু আগে লইলিতে কিতা অয়? আমরার সমাজো কতদিন আগে এক বিয়াত গেছি, তো বাজি গেছে 3:45টা, দামান বেটাও হামাইছইন। আর মানুষ কত জাতর দরকারি মানুষ থাকইন না নি, অনেক মানুষ বিয়াত যাইবার সময় নাই, কিন্তু ঠেকিয়া যাওয়া লাগে। ই বেটা তো টাইট মরি গেছে। 3:45টার সময় দামান্দ আইছে, তো আইছে, বেআন্দাজ মানুষ, তারা ফটো সেশন আরম্ভ করছে। আখত রইছে বাকি, ইটা তো ইয়া ফটো সেশন আরম্ভ করছে। আমি দেখিয়া উকিয়া বাদে কিতা করতাম, অউ তারার ইয়রে ডাকিয়া একটু বকলাম। বকা বলতে কিছু রাগচুক করলাম আর কি, আমার কিছু দাবির জাগা আছিল ইখান। অউ দামান্দর বড় ভাইরে বকলাম যে, "তুমরা শুরু করছো কিতা? কমন সেন্স তুমরার নাই নি?" 3:45টার সময় আইলায় তুমরা, আইয়া আবার নাতেং তেঙ্গা কররায়, মানুষ উপাস, আর কত মানুষ কত দরকারে আটকি রইছে, আখতখান শেষ করিলে তুমরা ফটো আস্তা দিন তুলো না, যেছাতা করো, বুঝছইন নি? তো কিতা কওয়াত আছলাম, প্রায়ও দেরি অইযায়, প্রায়ও বিভিন্ন জাগাত দেরি অয় যে কইন্যা বেটির ইজিন লওয়াত গিয়া, দামান্দ হামাইয়া হারলে তো বইবা কাজী সাবরে লইয়া, উকিল কারে দিতা, সাক্ষী কারে দিতা, তে উকিল যারে দিতা হেইন ইনো নাই, ঠাকুভাই গেলা কই, তানে তুকাইয়া আনো, নায়নি? সাক্ষী কারে দিতা, অনে অউ দামান্দর বনি জামাই একজন, হেইন ইনো নাই, কই গেছইন গি, হেনরে তুকাইয়া আনো, অতা করতে করতে, বক্কর চক্কর করতে করতে আরো যায়গি আরো 1 ঘন্টা। 3টা থাকি 3:30টার আগে তো ভাত পাইবার কথা নায় বিয়াত গেলে। ইটা অলা অইগেছে। বেটিয়ে যুদি কবুল কয় না, আর কান্দে উন্দে না আনামাতি বই রয়, আর কবুল হুনবার দরকারও নাই, আইত্তা। আইত্তা, আইলে কিতা বুঝা যাইবো? কানছেও না, আনামাতি বই রইছে, বুঝা যাইবো কিতা? রাজি আছে। আসসুকুতু নিসফুর রিদা। অন্যায় কাম দেখিয়া আপনে নিজে অন্যায় কররা না, কিন্তু তারারে বাধাও দিরা না, কিচ্ছু মাতরা না, আনামাতি বই রইছইন, বুঝা যাইবো ই কামো আপনে খুশি আছইন, ই কামো আপনে খুশি আছইন। আল্লাহ রাব্বুল আলামিনে দাউদ আলাইহিস সালামর যুগর এই কিচ্ছা হুনাইয়া আমরারে সতর্ক করিয়া দিরা যে উম্মতে মুহাম্মদী, তুমার তানর দায়িত্ব অইলো তানহাউনা আনিল মুনকার, অন্যায় চলের, অন্যায় দেখিয়া তুমি তাইন কিতা করতায়? মানষরে নিষেধ করতায়। ক্ষমতা খাটাইয়া তারে আটকাইতে পারলে আটকাও, আর ক্ষমতা খাটাইয়া আটকাইতে না পারলে অন্তত পক্ষে জবান দিয়া তুমি প্রতিবাদ করো, ইটা তুমার ইমানি দায়িত্ব। জানিয়া রাখো, যুদি আনামাতি বই রও, তাইলে হতা বান্দর অইছলা, আর তুমরারেও কিতা করমু। আমরার নবীয়ে আমরার লাগি দোয়া করিয়া গেছইন। আমরার নবী আমরার লাগি দোয়া করিয়া গেছইন যে, "আল্লাহ, আমার উম্মতরে, আমার উম্মতরে চেহারার বিকৃতি ঘটাইও না, জমিন উল্টাইয়া তারারে মারিও না।" ইতা কিছু দোয়া করিয়া গেছইন আমরার নবী আমরার লাগি। যদিও আমরা বান্দর নাও অই, না অইলাম, আমরার নবীর দোয়ার বরকতে হয়তো আল্লাহ রাব্বুল আলামিনে ইটা করলে, কিন্তু শাস্তি তো পাওয়া লাগবো, শাস্তি পাওয়া লাগবো। এর কারণে যেন অন্যায় অয়, অন্যায় দেখলে উম্মতে মুহাম্মদী আমরার ইমানি দায়িত্ব, ইটা বিচারি অকলর কাম নায়, আর হকল মুসলমানর ইমানি দায়িত্ব অইলো ইটা। অন্যায় দেখলে মানষরে অন্যায় থাকি ফিরাইয়া রাখার চেষ্টা করা। আপনে নিজে হাজি সাব মানুষ, পরেজগার, নমাজ রোজা, নমাজ বন্দেগি করইন, সব ঠিক আছে। আপনার ফুড়ির বিয়া, আপনার ফুড়ির বিয়াত আপনার বাগনা বাগনি হকল জমা অইছইন, আপনারও ফুয়া ভাতিজা অতাও আছইন, নায়নি? দেখা গেল ইতা একবারে অউলা খাপ খাপ কররা এক ঘরর ভিতরে, ফুয়াইন ফুড়িন এখানো, 20 বছর 22 বছর বয়স, নায়নি? মইর ঘরর ভাই, ফুফুর ঘরর ভাই, বইন, অতায় মিলিয়া খাবলা খাবলি কররা। বিয়ার দিন ইতা খুশি কররা তারা, নায়নি? ইখান অস্বীকার করইন না জানি, আমরার সমাজো কুন বাড়িত মুসলমানর বাইচ্চার বিয়া অয় আর ইতা ঘটনা ঘটে না? একটা বাড়ির নাম কউক্কা দেখি। প্রায়ও ঘটে, প্রায়ও ঘটে। তে এই যে আপনার এক ছেলের বয়স অইলো 20 বছর, আপনার বাগনি আইছে, বাগনির বয়স অইলো 18 বছর, বাতিজি আছে, বাতিজা আছে, অউ 22 বছর, 21 বছর, 19 বছর বয়স, অর্থাৎ অউ একবারে দুমদাম কররা, আড্ডা মাড্ডা দিরা। আপনে হাজি সাব, পাঁচ ওয়াক্তর নমাজি মানুষ, তাহাজ্জুদ গুজার, তসবিও পড়ইন, তিলাওয়াতও করইন, সবটা ঠিক আছে। ইগুলা ইতা যেতা চলের, ইতা হালাল না হারাম? হারাম। আপনে যুদি কইন, "ইতাও বিয়ার দিন থুড়া খুশি বাসি তারা করের", হারাম দিয়া কুনু খুশি বাসি আছে নি? হারাম তো হারামউ, হারাম তো হারামউ। খুশি বাসি করউক না, বেটিন্তে বেটিন্তে তারার খুশি করউক। বইন যারা আছে, ফুফুর ঘরর বইন, মামুর ঘরর বইন, চাচার ঘরর বইন, হকল বইন মিলিয়া তারা আলগা এক জাগাত খুশি করউক। মাঝে মাঝে যুদি গীত গাতো গাইলায়, অউ ভিতরেদি চিপায় চাপায়, বেটাইন্তে হুনইন না আওয়াজ, গায় না। ইখান কইয়া তো বিপদ, মানষে কইবা, "মঞ্জেল আলী হুজুরে কইছইন বিয়ার গীত গাওয়া জায়েজ আছে।" কইয়া লাগাইবো তারা উঠানর মাঝে দামাইল দেওয়া। ইতা হউ করেদি যে কুটার থাকি আওয়াজ বেটাইন্তে হুনইন না। হউ অলা চুপে চাপি গীত গাত গাউক্কা, ইটা জায়েজ আছে। বাজনা না, আনা বাজনায় গীত টিত গাউক্কা। তারার তারার বেটিন্তে উলমাইল করউক্কা। সেইফে তারার। বেটাইন্তে বেটাইন্তর মামুর ঘরর ভাই, ফুফুর ঘরর ভাই, চাচার ঘরর ভাই, হকল এখানো আইয়া তাইন তাইন তারার একটু ফুর্তি করউক্কা, সমস্যা কিতা? কিন্তু যুবক আর যুবতী, ভাই আর চাচার ঘরর ভাই, ফুফুর ঘরর ভাই, বইন মিলিয়া যে একখানো মিলিয়া মারা দেওয়া, এইটা তো হারাম। আর হারাম সব সময় হারাম। বিয়ার দিনকুর খুশি বাসির লাগি কিতা হারাম হালাল অইযায়নি? আপনে যুদি হাজি সাব আনা মাতিয়া থাকইন, আর কইন, "যা করিলউক বা, ইতা খুশি বাসি করে ইতা।" আপনে নিষেধ করইন না যুদি, আপনে কিয়ামতর দিন ধরা খাইবা। কিয়ামতর দিন ধরা খাইবা। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "আলা ওয়া কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতিহি।" আমার উম্মত অকল, জানিয়া রাখো, তুমিতাইন প্রত্যেকেই এক একজন রাখাল, আর কিয়ামতর দিন তুমারতানরে জিকা করা অইবো, রাখালির দায়িত্ব তুমিতাইন কিতা পালন করছো। এরলাগি আমরা খুব খেয়াল রাখতাম, মন্দ যতটা ঘটে আমরার সমাজো,